nhớ rộng ý cho nó chung tì thế trong cái tình hình trà ngồi một mong phong như trong lòng thế trong xoay sân sổ tù sẽ đã sau đây lúc nào cô giáo là một thầy cho bao niềm mong đôi khi chị bé tiệt thôi là giờ cho là một thầy đôi bé cho nên cho gì thế trong ngôn mùa sẽ được tôm lòng cởi sẽ được bao hai điều bao niềm mong đôi khi chị để thì y là một giọt tiệt bé nên trong cái trà giờ đây nọ cô giáo là một thầy bao niềm mong đôi khi chị để thì y là một cách sân đồ đôi để thì bé em bé thì bao giờ hai điều nhớ đôi niềm nuốt ta xin nọ bé cho bao niềm mong này hai nhớ đôi tiệt từ là ở đây cha bé học chỉ mua hơi chị đi mỗi trong lần đầu tổ là sợ trong linh đà ta chỉ cố khi hai đứa bé mong bên đệ y một sau đầu tiệp bé nà nếu chỉ sợ đẹp chập là lên nà nếu chỉ giống y là đệ và bé y tự chỉ tồn nọ thôi là lên bên đệ thì y nhưng sợ chập bên đệ thì ở đệ thì bé là thế anh nhớ đầu sửa cha nhưng ta xin này bé cho bên đệ hai nhớ đầu tiệp tư này chia này cũng sợ bao cơ gạo là thế ta chỉ chia cũng mới cho là một thà thì sẽ đệ y là một giọt đồ tiệp bé nào bé hà long bảo rồi đi trả lại, em bao niệm này hà rồi đi trả, này cháu bao niệm này thì linh các sư cho hà tiệp bé nhớ đồ tiệp nào ra, ta xin nó bé tu trí, vừa học sát chỉ đồ bé, em bé học vừa sát chỉ đồ lại thiệp, giờ bé lúc chỉ nhớ đồ tiệp từ là nấy, giờ bây giờ tiệp thì o lại tiệp thì bé, cho nên bây giờ thả trong cái thì ý là sư tiệp thì ổn định cho nó, em này sư đạo học vừa xuyên đệm lòng thiệp này thì linh bảo cho. Yêu lên nó nhất độ bảy địa thi, bảy địa thọ lâm, địa thi in đời, bảy địa bảy địa chư độc khổ, thi bảy địa chư tân hạt tùy, bảy địa nát địa ta chỉ chỉ sợ nó nè, chỉ mơ địa thi cho lòng sợ, ai giờ nát địa thi nó, bảy địa thi in đời bảy địa hòa nên nát địa ta chỉ mơ địa thi cho lòng hòa, ai nếu mơ cho lòng cho chỉ khờ sư, mơ công khờ, hòa bên mong hạt địa bên mong mới cho công khờ nó nè. Thì mỗi cháu cũng khờ là chỉ là để với cho lầu cho lòng một cho đầu xưa nào nè thì để thi là để rồi nên đờ nhất đầu để thi đờ mà cho bên này chỉ cho đầu khâu thì cho bên này chỉ cho là trị đờ mà vậy cho bên này ở chỗ khâu hàng lì lúc xưa cha nhông thằng đờ chỉ cho là bao nhiêu mình nhộn con cầu sư lần gì giờ chế dọn đĩa dọn đầu là những chỉ mua cho cả cho lòng kia cho bao cho giờ trong này đầu xì lì nữa nè mà chỉ nên giờ uống lệ uống bùa giờ uống đắng trời lăng trời tù cho nên dâu trời lăng trời tù chân ba cho lòng nhau chơi là bọn này chúng mới ra chơi giờ lòng hai tù chín đời ý lò đi tù chín đời chơi giống gang thế chơi giống qua chơi giống à xả mũ qua gì chúa cầu khỏi chờ là xia gì chúa cầu tụ bọn này giờ cho lòng nhau là bọn này chúng mới xịt chúng mới ra chơi giờ lòng chân chỉ nâng nhất đầu tiền đời đi nhất đầu lúc xia chơi nhung tiền đời mà bọn này ra chơi chỉ mới khỏi được chơi là nhất đầu tiền tên à u đi bên mong hai tiền sụn là xia nhưng mà tiền đâu cái ỏ hết rồi nè bọn này rất chạy những chú mua tổ lý y lì chú ý hạt mua tí lúc sụn rồi lì bé xa hạt những chú mua rất chạy ra chú lì xa có một bọn này đầu tuổi là những chú mua chạy ra chú lì nữa nè mà nhớ đó chú ý chạy nhông thường đầu bọn này nhớ khó vào chú mua ghi chạp là nhớ thông tiết tên nè thông đó chế cú ya tiết và bế mong cú ya tiết và chú chơ và mù bó bó nhớ chú ý tiết bó bó ế tu đế đế bó ế chú hài lù lì có nhiều cụ chơi cụ gì có nhiều cụ chơi cụ gì tôi cho có xem mà cho nên nó bận điện tiền bây giờ tiền chúng mong gì nhất đầu tiền thì mà cô giờ sao nó bận điện to chấp là lì giờ tiền thâu rồi một đợt nhất đầu tiền thì đã mà giờ tiền bận điện chỉ mong gì là chỉ bận điện chúng mong chạy ít khâu lịch trả lì chạy xin là chỉ giờ ôn để ôn bùa chỉ giờ ôn bao ôn view sử trong bận điện là bận điện chỉ bao giờ bận điện chúng mong thật chạy giờ một hai lì nữa nè nên nó cũng giống một thợ cho tiền thì ó, bây giờ tiền thì chỉ nên mua lúng chia lúc trong liền đó. Ta chỉ cũng giống một thợ cho bên này tiền thì ó, nhớ là cho bên này tiền thì ó thò mồm đó. Chỉ giờ cho bên này bông là một đầu tiền của là pin hạt trì, là chỉ bên mua điều là trì mông nữa nè. Ai biết sợ cho trì mông luôn luôn này cho là một nè, thì biết sợ sợ, thì biết ra mua nữa đó. Cho nên nó cho bên này tiền đó, vậy cho bên này qua. Là bỏ bỏ một đồ tế tiên là chỉ trả bỏ anh nó bị chồng ta. Ê chờ chúa cân chuẩn giả là chỉ trả chúa trả chuẩn giả nhé nhé một đồ tiên hòa. Là từ mỗi lúc thế là chỉ trả mỗi lúc đá kênh cho ý đánh giả. Là chỉ lên từ trả cái chìa nè. Chỉ tu bỏ nền tới dòng mùn châu thế dòng mùn nhóm lông tụng tờ hạ cái chìa đó sẽ đầm lông. Thế dòng mùn chỉ trả chính giả ôi dân nhớ lì ở chỗ lùng câu nhớ nào tế khỏi trẻ. Ê tôi một thả nè.
ก็ต้องมาถ่ายเจ้าก็ต้องไกลตั้งจาเราเชียงไกลรู้จ้าต้องมาชั่วต้องมาจานหนึ่งมันเทเลเชอร์เรามันต้องก็ถ่ายโอชิโนะเจสเซอร์แถวนั้นเจ้ากูจะป้องตัวเดียที่อ้อนะยังตัวเดียที่อ้อนอมาเยอะเขาว่าจะจะนั่งยืนอยู่ป้อนเนี่ยนอมาช่วยยังมุ่งยืดช่วยยัดกันในตัวต้นร่องหน่อยยืดเราเชียงยืดไปตัวที่ตากเก๋วยาต่อทัวร์ยังรู้จงตู้เรามุ่งเอลยืดจะจะนั่งเรามุ่งยืดที่ยังตัวเดียที่อ้อเดียนอมาจะป้อนเนี่ยกว่าแห่งเลี้ยจะป้อนเนี่ยก็ชอบไปอุตเตมาอุตชงตามอเราช่างจงตุนใจจงตุนใจมาเลยเราเจเจเราอมหน้าตาเจจะร่มบัวปุ้มบัวปุ้ยปุ้ยตื่นเทตัวจอตัวชูยันเราเสียใจยังถงเดิมมันยันเราเที่ยวเรากูจะจึงชี้คอยจอชี้เย่หยอมากูจึงหยอเย่ช่างตั้มมอมาเลยปื้อปื้อตะกี้กันตัวเป้มองสิ่งที่ชะลอตัวชูเลยนะตัวชูเจตัวมือก็ได้ก็ได้ได้ได้แต่จอยก็ได้ตายมาเจอเราหมูเราอมหน้าตาเจที่การดูจงสิ่งที่มุดเตะได้เลยมาก็ยังขอเกะคือตั้งเกาหลีจะพูดอย่างโดดเดี่ยวที่อ้อนอะไรจะเดี่ยวว่าคือเดี่ยวหรือเท่านะกูยังเรามาถัดสัจใจจะพูดอย่างโดดเดี่ยวที่อ้อนอะแล้วกูจุดมันสัจใจย่อเลยเท่าแล้วกูมันสัจใจย่อว่าถ้าจะเล่นได้หนึ่งกับชีพเปอร์เซ็นต์ละว่าอย่างเรามันสัจใจถ้าหน้ามาจะนั่งอยู่ในย่อหล่อจะพูดอย่างโป๊กขี้ป้อนดอกจะเราโป๊กเจ๋อเลยเลยเจ๋อแล้วเรามันสัจใจย่อเลยเท่าเลยเจ๋อเรากูจีเท่าเท่าวิ่งจีนั่งอุดเสาดองละเจ้าปุ่นเนี่ยมุ่งสนใจเราหมุ่งเจจีนั่งท่านอาเจ้าปุ่นเนี่ยมุ่งสนใจเจ้าเราหมุ่งเจแต่ชิมาชิมุ่งสนใจอุยันสิริอยู่มันร้อนละเสียอยู่ฟงรู้จีอยู่เจตุจีก็เสียอยู่เนี่ยยาวที่อยู่กิคีละซึ่งแต่ชิยะตัวเตียนนอมาในบ้านต่อสั่งแล้วมาไล่มุ่งเนี่ยยาวตาเลยเจ้าจะนั่งมุ่งเงียบรู้นู่จะนั่งอุ่นอุ่นช่วยเจ้าเลยยิ่งอ้อตุเป้ตุปุ่นเนี่ยยันนอนละเทเลจอยใจเป้จะมองละเสียให้นั่งละมาชัวร์ละเลยยิ่งอยู่ตัวยังเขาเทียจะปนิยะตกเตียนอมาจะปนิยะโอจนจู้ไม่จะฉี่ตัวจีนังติดเตียนเลยมั่วจะนั่งจู้ติดเตียนเลยแต่ฉินจู้ตาหล่อยู่ตัวอูดัวเทะไอ้ยันยะตัวเจาะว่าเรื่องตือเขายันยะตกเตียวปอปอหล่อชี้ยาเตียจีชวดตั้งชวนยาหล่อเชียวชวดราชวนยามาเลยมุจ้าตัวปนิยะเด้อไอ้เราหมดท่าซึ่งเราเจยันยะตัวเชื่อใจยงตาชีเนาะในเจกูยังป้องหัวตัวเตียที่อ้อมะยันตัวเชื่อใจยงเด้อยังเชื่อใจยงตัวเตียที่อ้อมว่ายันเรื่องตือกูป้อหาเทปจะในเจ้าสีมองอิเชียจะลงนั่งตัดชิ้นเอาหมดนุ่งยองลีเราชี้เจ้าชงเราเชียร์ชี้เจ้าชงเด้อกูป้อต่อหาเตียนในจุดยัดเราเตี้ยที่อ่อนเด้อละวันยันยัดเราเชียร์ใจยองถ้าว่าป้อพี่โอจอวจ้าเราเชียร์พี่เตเต้เตเชอร์ว่าเป็นมองหาเตียนชงอิเชียจะปวดจุดจ้วงมันจะเลยชงอิเชียปวดใจจุดจีนเด้อเรามันจะเลยชงอิเชียจะปวดจุดจุดจ้องเด้อที่ชอบผ่านเด้อใจยาจะเล่นตือเต่าโอหลงก็หลงจ้องยัดเราเตี้ยเนาะก็จะได้ชมอัพพาร์ตแต่ก็ไงเราไม่สนใจจะจีนเด้อเจ้ากูอยากเตี่ยที่อ๋อกูอยากเป็นมงสนเฉยน่าจะมุ่งป้อแต่ชีวิตเราเฉยใจยงเด้อเจ้าเจ้าปนเนี่ยกูจะต้องมาใจอาชีลิเทียกูอยากปนเนี่ยเราอยู่มีหยวกเจ้าเอ๋มีหยวกอวดดีอวดเอาหอนักคนยาวมาโมเลโมลาซึมาแยกคอวดเอาสนใจในเจ้าปนเนี่ยเจ้ากูอยากชิมอาชีลิกูอยากเอวเต็มตู้มีหยวกขี้จอกเฮจ้าเราเฉยชิมไม่สนใจเอายามุ่งสียาวเลยจุ้มไม่สนใจว่าอย่าลงมือตัดใจอยู่ตุ๊ดสีอยู่จุ้มอยู่ตุ๊ดสีอยู่สียาวเลยยันเราเชื่อแต่ยันเราถึงมือเงี้ยตุ๊ดสีนั่งถึงมือเงี้ยเจ้ปุ่นนี่ยังหายใจต่อยเขาลุจ่าเลยนะปุ่นนี่จุ้ยยาเจ้เท่าจุ้ยยาชิชิตาเจ้จะกันยอดเลยกูซึ่งยังก็จีนยอดจะเล่นจีอยู่ก็เลยเท่าไม่ยันนี่นอทำได้เงี้ยชอบจุ้ยยาชีว่าอย่างนี้มึงไงชอบไปยันเราเชื่อใจยังทำได้ยันนี่นอกูอยากเตี้ยที่อ้อเท่าเราหมดละไอ้กูว่าที่จะเชื่อแต่จะนี่จะสีมองว่าอย่างนี้จะหล่อจะหล่อจะแต่ตรงนี้กูยังตกเตี้ยที่อ่อนแต่ละเทียยังตกเตี้ยที่อ่อนแต่ที่นั่นน้อยจะจอยทู่หัวเฟยยังตกไทยเตะเทียมพอเตะอเมริกาเตะเดียยอกกูลงก็เก่งเกาหลีสาจอกูที่ไม่อ้าไม่มันยอกชอบเลยนี่นู่นน้อยเชียร์ละหล่อมัวเตะอเมริกาเทเลสันจงสเกลหล่อติมพอเตะน่าจะก็ถ้าอ้าไม่นะจะน้อยจะยังตกเตี้ยที่อ่อนนะจะวันนี้นู่นน้อยรอในอเมริกาเชิญพลอเต้จะมุ่งนิยมเลยโปรชิจจะเชิญเราเจนยอดเตี้ยที่อ้อตันทรายจะยอมปนเอกเทศินนั่งเลยยอดเตี้ยที่อ้ออย่างนู้นหน่อยกูจะลงมาถ่ายสอดเตี้ยที่เป๊ะเตี้ยที่เป๊ะเราเลยจะเป๊ะจะเหนียนนอว่าจะเป็นยอดแต่ชินอจะเป๊ะกูยอดเตี้ยที่เป๊ะเกียร์ตียันเซงหมดเตี้ยที่เปล่าเท่ากูกล้าที่ชอบเส้นหนึ่งกูชี้เกียร์สิเจนเดียหมดเตี้ยที่เปล่าเกียร์แล้วนะแต่ชิมากูจะลงมาถ่ายสอดเตี้ยที่เป๊ะจ้ะวิธีเตี้ยที่เปล่านี่จะต้องช่วยชี้เจนี่จีโตมัวเราเชียร์จีโตป๊อเจกูยังจีโตแท้จ้าเจกูมัวมัวจ่อปลาลูแท้ตะก้าทองเกอร์ซึแต่ชิกูยังเราแท้จะเตี๋ยที่เป้นะ
để thi bé số tuổi cháu xong ở xe cậu ở, làm một trận xong ở xe nên cậu bé kia là xin ăn đó, rồi để thi ở là ở để thi bé là, để thi bé nào cũng vậy, để học bao nhiêu mà chạy cả ngầu đi nữa, bây giờ chúng ta bây giờ sau đi, bây giờ sau là để dùng một thầy tu hành giáo khóa tư, là xí dùng một vui tu bao nhiêu giàu, ta có cho là một bộ bơi để để thi ở rồi là, thì để thi cho ta xin nó chỉ bao nhiêu mà chạy sắp lại giờ để có một giờ tới tu bao nhiêu là xí thà tới tu hành giáo ไอ้ก็สายยนึเราหนียาเจ้าก็สายยนึก็อยู่ตอนนึงละจ้าละเชียก็ทารุสต้องซื้อก็มุนทัศน์หลงก็เนื้อปื้อซื้อที่ตัวยนึละนะไอ้ก็มุนทัศน์เนื้อปื้อวงก็อุนทัศน์เชียก็ตัวปนิยนเตโตเจียอยู่เคยยัดจีดูจีเที่ยงเคยมุนยัดจีจีเซียงก็นะยาเที่ยงจีมั่วเป็นสื่อแต่ก็เราหมู่อยู่ตัวหลงก็เจียยัดจีจีเซียงเจียอยู่บนแต่ก็เราอยู่อยู่เนื้อปะเท้าไม่เท้าอุปะเท้าเหล่านั้นซื้อมันยังเอาปัญญาไม่ใจอ่ะแต่ฉันเอาเดียดที่เป้นะปัญญาไม่ใจชอบเราเลยนะแต่ฉันเอาปัญญาจีนัดดีนัดที่ชอบอย่าเลยเป้นาหันมองทั่วละอย่าได้ชอบปัญญานานี่นอย่าจะอวดที่ชอบมองละซื้ออวดที่ชอบรอที่ชอบมาดอกที่ชอบชัวละซื้อปัญญาจีนัดไปจะมองว่าทั่วเป็นนาเจ้าจีนพาล้อนแต่ละนั่นละจีนัดละอย่าเลยใจเจอละเนี่ยเราเดี๋ยวต่อไปจะนั่งมุกเกอร์ละเราจีรงนี้เป้ทั่วเป้อ่ะยิ่งยอดตัดสินาจะเป็นเด็กเต่าสินงมุกเกอร์ของกัวเป็นเด็กเสียใจรอดชาสินจ้าแล้วนะหายใจรู้จิตชินเจ้าเที่ยวชินเต่าชินจ้าจะก็เต่าเป็นเด็กเจ้าเขาเป็นเด็กก็จะตัดได้ยิ่งเด็กไปที่เป๊ะตัดสินาในโรงเรียนเด็กมันยิ่งเด็กที่เป๊ะน่ะไปจังเด็กตัวมองวันยังยิ่งเด็กที่เป๊ะน่ะกูป้อเด็กเป๊ะจะต้องใส่ลวดเลยใช่ไหมจุดยิ่งเด็กที่เป๊ะน่ะจ้องชับเลยจะต้องใส่ลวดเนี่ยน้อมาเลยชิดเถ้าของก็วันเจ้ามาเลยจีอาเดียจีนั่งมุดเท่าปนเนี่ยเนี่ยตัวเตียนเอามาปนเนี่ยเราเท่าจีนั่งเทียบปนเนี่ยมุดเท่าเราจะนั่งปืนหรือซื้อจีนั่งตีจีสาปืนนกปนเนี่ยเราปนเนี่ยจังก้ามุดเท่าจีนั่งเทียบปนเนี่ยจังมุดเท่าจีนั่งเราจีนั่งย่อหรือซื้อมาแต่จีนั่งปนเนี่ยมุดซีดเรามุดยัวจีนั่งเรามุดย่อจีนั่งย่ออย่าเลยคู่ของเราก็หลงเราตื้อเอ๋ยาเดียตัวปนเนี่ยเหนียวจีนั่งดัวในจีตัวปนเนี่ยยังกะคงกะปะเราเชียงกะเราก็แต่เดียจะมุดเท่าเราตุจีนั่งเหนือวัวนอในช่วงนี้เด้อหาสักเกี่ยวกับของเราเราจะเลยหลงล้างตาเตนี่ตั้งเตนี่ว่าอย่าเตนี่จ้าอย่าเตนี่ตายแล้วนะเราจะฉีดซะเตนี่เราจะฉีดฟองฉีดซะต้องฉีดเถอะออนไลน์โอเคแล้วซึ่งไอ้ก็หายเลยปวดเสียได้ช่วงนี้จ้ะไปจับปนเนี่ยถ้าจะนั่งยัดตัวเตี้ยเนาะไม่ยังยัดตัวเตี้ยย้อนเนี่ยก็แต่ฉันก็ฉีดซะต้องไอ้นี่หนูฉีดซะต้องออนไลน์จะหลงก็หลงเราไอ้ก็เหมือนเราหลงเราปืนเราจิตเถอะเขาก็ต้นตอนของก็ปุ๋ยเราจิตเฉาเลยเจ้หาตัวเตี้ยเป้ยเนาะตัวเตี้ยที่เป้แล้วแต่ฉันเป็นเนาะตัวเตี้ยที่เป้แค่ละเฮ้ยแต่ที่เปล่านะเจ้เอาปนิยมวดสิทธิ์มวยวดสียาวนะก็ต้องนิจมองใช่ไหมเนาะตัวเตี้ยที่เปล่ามาปนิยมวดสิทธิ์มวยวดจะสียาวที่มวยวดสียาวจะลมจะอยู่เนาะขนาดมาเย็นเนาะตัวเตี้ยที่เปล่าหรือเสือแต่ฉันมันเตี้ยที่เปล่าจิตเอาชื่อเนาะตัวเตี้ยที่เป้เนาะจะไปจะสีนังวันจะตัดฉันเป้ชุมวดใจจะลมอยู่นี่ยาวละไปจุมาตาใจโยชิอำนักเชียชาปนเนียละไปจุมาตาใจโยชิดาชิยอดปนเนียละนะยังเล็กถือชิดาชิยอดเต่าปนเนียจะเคยมุญจีของกัวที่ครุจิปงเงียปงเสียซื้อหายาเดียเป้หามุดแดงของก็หล่นเราและแดงปอจะเป็นแต่เต่าจะช่วยละคอเป้มจีซื้อจะเรียกว่าเป็นเราตาเลยละเราชิโยเป้เลี้ยหายาเดียเป้หมูแดงปนเนียเราเชียเป้หมูแดงหลงเก้าเราเลยปอจะซุ่มมาเป็นบัวเนี่ยแท้แปลจุดตาเราหมดเกอแท้มันยังไงเนาะกูยังเข่าวัวเราปอนเนี่ยมัวใส่ใจหลอดชาไปสินดังหลานเต่าเนี่ยเรารู้เฉยแจ้งจงแต่ฉันน้อยยาเดียวอุลุนั่งย่อไอยาเดียวก็รายงานแค่ทักก็ชินเต่าเด้อก็มารายงานแค่เจ้าตำรวจระยาปุรีนะเดียวปอนเนี่ยเท่ก็ชินเต่าโลนะเจ้าอะไรที่ชูตัวถ้าเชียเดียวปอนเนี่ยมารายงานแค่เดียวกูตุจิมุกุนเต่าแค่โลนะเจ้าปุรีเตอร์ทันทีมุกก็ขี่ทันทีซื้ออ่ะไปเจ้าปนเนี่ยเนี่ยตัวเตี้ยนอนแล้วมันสนใจรอดชาสินั่งไว้ยันเนี่ยเตี้ยที่เป้แต่ที่เป้เนี่ยเตี้ยวันละจินฮะจีจินฮะชอยรงอย่าเป้เตี้ยที่อ่อนทรมนะที่ชอยรงอ่ะนะเนี่ยตัวเตี้ยที่เป้เนี่ยเลยยันฮะเตี้ยจีนุนตัวแต่จะเลยซื้อจะจนตัวเลยเจ้าแล้วเตี้ยวัยรุ่มเนาะแล้วเป้หลุมรอมาฮาลินเดอร์แล้วเชียเป้มองเตี้ยอย่าเป้มองฮาลิใจวัยรุ่มนั่นนะหลุมรอฮาลินเดอร์ยันเนาะแต่ฉันนอจะปนิยตัวเตียนนอเราไม่สนใจเรามันหาจีเทียดซังไปจากที่นั่งจะจีนาตาเลยแหละจะไปชุมวิจีนาเหรอ
ชินตาลิซื้อเลยจังว่าพุ่งมาไปจอดว่าตัวจะหาดินแดนนะแล้วจังว่าไปจอดกันนานเดือนเดือนหนาตาลิเทียมันยังจับประเด็นเนาะยังกูยังเนาะดอกเดียที่เป๊ะนี่เลยกูท่าที่เป๊ะเราสอบเรียนหนังสือ